บายดี สบายดี สวัสดีพ่อแม่พี่น้อง FC เบิดสุผู้สุคนเด้อ สบายดียามแลงๆ พี่น้อง เป็ดไก่ก็อยากเนาะ ขึ้นเทิงเถียงก็มี มันกัดที่ขานี่ อันนี้สิเอามาเฮ็ดคอกเป็ดคอกไก่พี่น้อง ไม้ที่รื้อออกจากเฮือนเนาะ หมูน้อยมัน อันนี้ก็สิเป็นตัวเทิงพี่น้อง ข้างนี้แม่น อาบน้ำให้แล้วเป็นที่เรียบร้อยทุกคน ล้างให้เรียบร้อย ขี้มูกก็ขี้แล้ว สาวดื้อเด้อ อันนี้ประมาณสาวบิวเอามานี่กำลังได้ครึ่งเนาะพี่น้อง ครึ่งเดือนเนาะ 15 วัน ก็สิประมาณนี้ทุกคน 15 วันเนาะ ยังบ่ฮอดเดือนทุกคน ยังบ่ได้สักยาวิตามินให้เนาะ ยังบ่ได้ไปหาแพทย์เพิ่น แพทย์เพิ่นบ่อยู่ อันนี้นะ มันหนาวเนาะ เดี๋ยวสามีสิให้เบิ่งเป็นบัดจำพรเพิ่นเฮ็ดพี่น้อง เพิ่นเฮ็ดอันนั้นให้เนาะ เพราะบ่ให้อันหมูหนาวนะทุกคน กะแยกคอกเป็นที่เรียบร้อยแล้วเด้อทุกคนเลย จักใหญ่บ่ใหญ่พี่น้อง สาวบิวก็บ่ฮู้เลยว่าเนาะ หมูน้อยหรือหมูใหญ่เนาะ เพราะว่าอันเฮาเห็นอยู่คู่มื้อมันลืมหูลืมตานะทุกคนเลย บ่ฮู้คือกันว่าน้อยหรือใหญ่เนาะ เพิ่นก็เลี้ยงหมูพันธุ์นี่ขาดทุนนะพี่น้อง สาวบิวก็บ่ฮู้ดอกว่าขาดทุนบ่ขาดเนาะ แต่สาวบิวก็เลี้ยงมันไปแล้วพี่น้อง แพงมันไปแล้วเนาะ โอ้โห หัวอาหารกะบ่ได้เปลืองปานใด มันสิเปลืองฮำ มันเน้นฮำพี่น้อง ตอนแรกเนี่ยเอาอันหัวอาหารให้มันกินแหละ มันอันนานอ้วนหั้นนะ ว่าง่ายๆ ก็ได้พี่น้อง บ่ใหญ่สักเทื่อ บัดนี้เอาอันนั้นให้มันกิน ป้าเหี่ยว แก่ไม้มาสิเฮ็ดคอกเป็ดคอกไก่พี่น้อง สิค้างเอาไว้บ่ได้ดอกเนาะ แก่มันไปไกลนะพี่น้อง อันนี้นะ ลองแบบว่าเฮาล้าง บ่ได้ล้างขี้ล้างควายมัน บ่ได้อาบน้ำให้มันหั้นนะพี่น้อง เพราะว่าอันนี้ก็สิเอาไว้ไปปลูกผักปลูกหญ้าแล้วจังสิถ่ายมันหั้นนะ อันนี้ก็ตัวใหญ่เติบพี่น้อง กินฮำเก่งพี่น้องเอ้ย สาวบิวไปซื้อฮำตลอดเลย หลายคนเพิ่นก็ว่าสาวบิวเลี้ยงหมูพันธุ์น่ะ เลี้ยงหมู คำบ่เลี้ยงบ่เป็นน่ะลูกเนาะ เพิ่นว่า สาวบิวก็เป็นครั้งแรกในชีวิตเนาะพี่น้อง มื้อน่ะเพิ่นก็ฝากเงินมาให้ซื้อหัวอาหารพี่น้อง ซื้อหัวอาหารเนาะ เพิ่นฝากมา 200 ดอลเนาะพี่น้อง หรือว่า 200 เหรียญนั่นแหละเนาะ เพิ่นฝากมาให้สาวบิวซื้อหัวอาหาร สาวบิวก็ซื้อหัวอาหารเจ็ดกระสอบพี่น้อง หัวอาหารสาวบิวก็ไว้อยู่เทิงเพิ่นแหละพี่น้อง ไว้อยู่เทิงเฮือนเพิ่นเนาะ ต้องขอบบุญขอบคุณเพิ่นเด้อ ที่เพิ่นลงทุนเนาะพี่น้อง ลงทุนให้สาวบิวเลี้ยงหมูครั้งนี้เนาะ ก็ต้องขอบบุญขอบคุณเพิ่นหลายๆ เด้อ ให้หน้าที่การเงินการงานเพิ่นก็เจริญรุ่งเรืองเนาะทุกคน หลายๆ คอมเมนต์ก็คอมเมนต์ให้สาวบิวว่า ระวังเด้อ ขาดทุนบ่ต้องเน้นกำเลาะกำไรประมาณนี้เนาะพี่น้อง สาวบิวก็บ่ฮู้ดอก ทุนกับกำไรมันเป็นจั่งใด ก็เลี้ยงไปนี่แหละพี่น้องเอ้ย สาวบิวหาเลี้ยงสัตว์สาวาสิ่งแล้ว แล้วก็แพงพี่น้อง ก็บ่อยากฆ่าบ่อยากขายมันได้ ถ้ามันบ่จำเป็นอีหลีอะหลอก็บ่ได้ฆ่าบ่ได้ขายทุกคน อันนี้สิเป็นพวกรองอันนี้เนาะพี่น้อง แต่ตัวนั้นมันหนาวทุกคน ที่ว่าเฮาบ่ได้เฮ็ดแบบซี้หั้นนะ และที่นี่นะสาวบิวนะไปซื้อดินบล็อกมาให้บ่าวจำพรเพิ่นก่อให้พี่น้อง ก่อให้เพิ่นเฮ็ดแบบซี้ให้หั้นนะ นี่เด้ เฮ็ดมันสาวบิวก็ยังลุก ก็บ่ได้เฮ็ด ปีนี้สิปลูกหมากโมพี่น้อง เดี๋ยวสิให้เพิ่นมาไถปลูกหมากโมให้เนาะ เฮาก็มายพี่น้อง เพราะว่าตอนแรกๆ น่ะก็บ่ได้มายเนาะ เพราะว่าสาวบิวหาเอาแต่หัวอาหารให้มันกิน แล้วทีนี้น่ะสาวบิวเข้าไปเบิ่งในยูทูบ เข้าไปศึกษาเบิ่ง สาวบิวก็เลยเห็นอันเอาฮำให้มันกิน เพิ่นมายเนาะพี่น้อง หรือว่ามันก็อ้วนขึ้นแหละเนาะนี่ ทีแรกก็บ่ได้ใหญ่ทุกคน นี่ เฮาก็กินประมาณ 4-5 มื้ออันนี้ สาวบิวเอามาหาก็ได้ 15 วันทุกคน บางคนก็ 2 เดือน 3 เดือนขายแล้วเด้อ สาวบิวก็ย่านบ่ได้ขายดอกพี่น้อง ก็สิปะไว้อยู่นี่แหละ เพราะว่าอยากได้อีกพี่น้อง อยากได้มาเพิ่มอีกเนาะ จักสิเป็นจั่งใดแหละ หลายคนก็ว่าลุบเด้อสาวบิว ถึงสิลุบสิได้ ถึงสิลุบ ถึงสิบ่ได้ สาวบิวก็ได้เก็บเงินไว้นำหมูนี่แหละเนาะพี่น้อง เอิ้นเป็นออมเงินหั้นนะทุกคน อ๋อ เป็ดไก่เพิ่นแล่นเอาบ่าวจำพรพี่น้อง เพิ่นกลัว ขือ โอ้ มันเหมือนมันเปิดอยู่นะ เดี๋ยวจะให้เบิ่ง โอ้ พี่น้องเอ้ย กินขนาดเลย สาวแม่ลูกอ่อนอันนี้ เพื่อนเอาเป็ดไก่ทอดดิ เบิดแต่ที่หัวอาหารไก่ ขอระเบิดโทรศัพท์ ไก่อันนี้กะไก่ลาดไก่พันธุ์นี่ สาวบิวสิเฮ็ดคอกขังเมี้ยนยามมื้อแลงพี่น้องเอ้ย บ่ปล่อยยัน มา นี่ไก่พันธุ์ค่ะ โอ้ ก็เหยียบไปลูก กินเปลืองกินหลายกะอย่ามันเนาะพี่น้อง เห็นเป็ดเห็นไก่เห็นสัตว์สาวว่าสิ่งหลายก็มีความสุขพี่น้องเอ้ย ขอบคุณเพิ่นหลายๆ เด้อที่เพิ่นลงทุนให้สาวบิวเลี้ยงเป็ดเลี้ยงไก่อยู่นาพี่น้อง มีน้ำสระใหญ่ๆ เลี้ยงเป็ดเลี้ยงไก่เนาะ อันนี้ก็กินพี่น้อง ไก่พันธุ์ข่อยนี่ใหญ่บ่ได้ เขาว่าสิเอามาอีกเด้อพี่น้อง เขาเฮ็ดคอกแล้วนี่เขาสิเอามาเลี้ยงอีก มันบ่เปลือง เปลืองแต่พวกเป็ดเก็บไข่นี่เปลืองขนาดเลย กินก็กินไว แต่กะอย่ามันเนาะพี่น้อง เลี้ยงเก็บไข่ สาวบิวเลี้ยงเป็ดเลี้ยงไก่บ่ได้เน้นกำไรเลยพี่น้อง เพิ่นว่าสาวบิวเลี้ยงเป็ดเลี้ยงไก่บ่ต้องเน้นทุนกำไร โอ้ คอกทับหมูน้อย โอ้ย ดื้ออีหลีได้ ไก่ แพงเลยพี่น้องเอ้ย แพงเป็ดแพงไก่แพงสัตว์สาวาสิ่ง จ้าจ้า อย่ากินลูก หมาก็กินหามยา จนได้เป็นขี้เหื่อนหายาแม่ ยาแม่ ยาแม่ลูก ยาแม่ หมาก็กินหัวอาหารนะ กินหำนะพี่น้อง นี่เป็ดไก่สาวบิวก็สิประมาณนี้เด้อพี่น้อง เจ๊ อย่ากินลูก เครื่องสาวบิวก็บ่ได้ขายพี่น้องเอ้ย ปิดร้านออกมาเกลือเป็ดเกลือไก่ทุกมื้อเลย ก็มีอยู่ดอกผู้เกลือกับอีเขาอีพ่อหั่นแหละพี่น้อง เขาอีพ่อเขาว่าจมพรเกลือ แต่ข่อยก็อยากออกมาเบิ่งเนาะ เห็นเป็ดไก่แล้วก็มีความสุขเลยทุกคนเอ้ย นี่นะ กินมาละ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  ถ้ามันใหญ่เป็ดกล้ามนี่ก็เป็ดเก็บไข่นี่ตัวผู้นี่สาวบิวสิขายออกเบิดพี่น้อง จ่งไว้ละโตสองโตเนาะ เพราะว่ามันกินหลายเด้ ข่อยสิได้เอาขายออก น้องสระก็ได้ น้ำก็เริ่มสิเบิดแล้วพี่น้อง เลี้ยงลูก จะกินแหละ เพิ่นอยากกินวะ อยากกินลูก พวกนี้สิกินเก่งกว่าพวกนั้นพี่น้องเอ้ย เก่งขนาด บ่ได้เกลือเท่าไหร่ ไปปักกัน ไปปักกัน เพิ่นอยากนะทุกคน คอกนี้ว่างทุกคนเอ้ย สาวบิวว่าสิเอาหมูอันแม่ลูกอ่อนเข้ามา อันทอมเอาลูกมันเนาะ ทอมให้ลูกมันเลียหำเลียหัวอาหารหั้นนะ พวกนี้กินอยู่ก็บ่เก่ง บ่กินเก่งคือพวกตัวนั้น ครบฮอดไม้เก่งเธอ ตัวนั้นอยากจ่อยพี่น้อง ใส่ลงหำเนาะ จ่อยแล้วตัวนั้นเจ็บท้องกับปานนั้นตัว พวกนี้มันไม่ได้หรอก ตัวสีสร้าง จริงๆมันก็อ้วนๆเลยพี่น้อง สาวบิวล้างขี้หมูให้เมื่อกี้นี่เต็มเลย ค่อยปะหัวเพิ่น หมูดำ เรื่องกินไม่ต้องห่วงนะ ยังบ่ได้เฮ็ดคอก ถ้าเฮ็ดคอกก็ไผเกลือมันก็บ่ยาก นี่แล่นซน ไก่นะ ไก่พันธุ์ตัวนี้นะ ยัง 20 โตเหมือนเดิมทุกคน นี่ เด้ไก่พันธุ์ตัวนี้คือบ่เข้า อันนี้ เข้าไหมลูก เข้าไหม มันสิบ่เข้าแล้วบัดนี้ เข้าได้ไหม ดีๆๆ เข้าได้ไหม โอ้ย มันบ่เข้าซ้ำ ผู้แพ้เขา ผู้แพ้ไก่อยู่นอกแล้วนี่ มาพี่ มาพี่ เอ้า ไก่ลายอันนี้สับเพิ่น เอาลูก เอา เข้า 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 ไก่ลายนี่ก็งามๆ ทุกคน ทุก